ދެން ގައުމުގަ ހިނގަމުންދާ ކަންކަން، ގައުމުގަ ފާހަގަކުރާ އެކި އެކި މުނާސަބަތުތައް، ގައުމުގެ މުހިއްމު އިދާރާތަކަށާ، ވުޒާރާތަކަށާ، މި ހުރިހާ ތަންތަނަކަށް އަޅުންމެން ނަޒަރު ހިންގާލަން ހެނދުނު ހެނދުނާގަ. ދެން ހާއްސަކޮށް އަހަރީ ދުވަހެއް ފާހަގަކުރަންޏާ އަޅުންމެން އެ ތަނެއްގެ ނުވަތަ އެ އިދާރާއެއްގެ ވެރިން ނުވަތަ މަސްއޫލުވެރިން ސްޓޫޑިއޯ ގެނެސްގެން އެ ވާހަކަ އަޅުމެން ހަމަ ވަރަށް ތަފްސީލްކޮށް ދައްކަން. ދެން މިއުޅެނީ ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީ، ސީއެމްޑީއޭގެ ވާހަކަ ދައްކަން. އެބޭފުޅުންނަށް 20 އަހަރު މިހާރު ފާހަގަކުރައްވަމުން އެ ގެންދަވަނީ. ދެން ޖެނުއަރީގަ އެބޭފުޅުން ފާހަގަކުރެއްވި. އެހެންނަމަވެސް އެ ވާހަކަ ދައްކަން ހަމަ ވަޑައިގެން ސްޓޫޑިއޯ މިވަގުތު އެބަ ތިއްބެވި ދެ ބޭފުޅުން. ދެން އޭގެ ކުރިން ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީއަކީ ކޮން ތަނެއްތޯ ވެސް އަޅުމެން އެބަޖެހޭ ކޮންމެވެސް ވަރަކަށް ނަޒަރު ހިންގާލަން ދެއްތޯ. އެއީ ރާއްޖޭގެ ކެޕިޓަލް މާކެޓް ތަރައްގީކޮށް ބަލަހައްޓާ ރެގިއުލޭޓަރީ އިދާރާ. ރާއްޖޭގެ ހިއްސާގެ ބާޒާރާ އިންވެސްޓްމަންޓްތަކުގެ ގާނޫނީ އޮނިގަނޑު ހަރުދަނާ ކުރުމުގަ ކާމިޔާބު 20 އަހަރު އެބޭފުޅުން ވަނީ ފުރިހަމަ ކުރައްވާފަ. އެހެންމަ ލަހެއް ފަހެއް ނުކޮށް މެހެމާނުންގެ ތައާރަފަކަށް ދަމާ. އަދި އަޅުމެން މި މެހެމާނުންގެ ތައާރަފަކަށް ދިޔުމުގެ ކުރިން ޖައި ހަމަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލީ ސީއެމްޑީއޭގެ މި މުހިއްމު މައުލޫމާތަކެއް އިނގޭތޯ. އާދެ، އަޅުގަނޑާ އެކީގަ މިވަގުތު ސްޓޫޑިއޯ ވަޑައި މި ތިއްބެވީ އިބްރާހިމް ސަލީމް، ޑިރެކްޓަރ ޖެނެރަލް ކޯޕަރޭޓް ސަރވިސަސް، އަދި އާމިނަތު މުހައްމަދު ދީދީ، ޑިރެކްޓަރ ޖެނެރަލް މާކެޓް ރެގިއުލޭޝަން އެންޑް އެންފޯސްމަންޓް ޑިޕާޓްމަންޓް. ދެބޭފުޅުންނަށް ވެސް މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. އެންމެ ފުރަތަމަވެސް ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީ، ސީއެމްޑީއޭގެ 20 ވަނަ އަހަރީ ދުވަހުގެ ތަހުނިޔާ އަރިސް ކުރަން އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ކޮށްލާ ހިތްވާ ސުވާލަކީ، ކިހިނެއްތޯއޭ ސީއެމްޑީއޭ އުފެދިގެން އައީ؟ އަދި ކޮބާތޯއޭ ތިބޭފުޅުންގެ ދައުރަކީ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. މި ސީއެމްޑީއޭގެ މަސައްކަތްތައް ވަރަށް ކުރީގަ ފެށިގެން އައީ. އެހެންނަމަވެސް ސީއެމްޑީއޭގެ ގޮތުގަ ސީއެމްޑީއޭ ވުޖޫދުވެގެން މިއައީ 2006 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ މާލީ ސެކިއުރިޓީސްއާ ބެހޭ ގާނޫނު ތަންފީޒު ކުރެވުނު ހިސާބުން. ދެން އަޅުގަނޑުމެން އޭގެ ކުރިއަށް ނަޒަރު ހިންގާލާއިރު، މި ކެޕިޓަލް މާކެޓް ޑިވިޝަނެއްގެ ގޮތުގަ، އެމްއެމްއޭގެ ޑިވިޝަނެއްގެ ގޮތުގަ ހިނގަމުން އައީ 1999 ވަނަ އަހަރުން ފެށިގެން އިނގޭތޯ. ދެން މި ދިވެހިރާއްޖޭގެ މި ހިއްސާގެ ބާޒާރޭ ބުނީމަ އަޅުގަނޑުމެން މި ފުދޭވަރަކަށް ކުރިން މި މަސައްކަތްތައް ރެގިއުލޭޓް ނުކުރެވި ނަމަވެސް ފެށިފަ ހުރީ. މިގޮތުން 2002 ވަނަ އަހަރު މި ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް މި ސެކިއުރިޓީސް ޓްރޭޑިން ފްލޯއެއް ގާއިމް ކުރެވުނީ. އެއީ ހަމަ އެމްއެމްއޭގެ އޭރު ޑިވިޝަންގެ ދަށުން. ދެން އެއާ އެއްކޮށް 2004 ވަނަ އަހަރު މޯލްޑިވްސް ސެކިއުރިޓީސް ޑިޕޮސިޓަރީ ގާއިމްވެގެން ދިޔައީ. ދެން މިގޮތަށް ހިނގަމުން އައިސް 2006ގަ އަޅުގަނޑުމެން ރެގިއުލޭޓަރީ އޮނިގަނޑެއްގެ ތެރެއިން މި މަސައްކަތް ފެށިގެން މި ދިޔައީ އިނގޭތޯ. ދެން ފާހަގަކޮށްލަން ހަމަ އަޅުގަނޑުމެންގެ ކުރިން ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ މައިގަނޑު މަސައްކަތަކީ ދިވެހިރާއްޖޭގަ ހަރަކާތްތެރި ކެޕިޓަލް މާކެޓެއް ގާއިމް ކުރުމަށްޓަކާ ހަދަންޖެހޭ ގާނޫނާ ގަވާއިދުތައް ހެދުމާ އަދި މި މާކެޓު ހިންގުމަށް ބޭނުންވާ ލައިސަންސްތައް ދިނުމާ އަދި އެއާ އެއްކޮށް މި އޭގެ ތަންފީޒީ މަސައްކަތްތައް ކުރުން. ދެން އެންމެ ބޮޑު ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލާނީ މި މާކެޓުގަ ހަރަކާތްތެރިވާ އިންވެސްޓަރުން ހިމާޔަތް ކުރުން. އެކަން ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވޭ. އޭގެ ތެރޭގަ ހަމަ މި މާކެޓުގަ ހަރަކާތްތެރިވާ އިންވެސްޓަރުން ތަމްރީން ކުރުމާ މި ބައިތައް ކުރިއަށް ދެވޭ އިނގޭތޯ. ދެން އަޅުމެން ހަމަ މިކަހަލަ ކަމެއްގަ އެންމެ އެނގެން ބޭނުންވާނެ އެއް ކަމަކީ، މިކަމުގެ ތެރެއިން އަޅުމެންނަށް ލިބެން ހުރި ފުރުސަތުތައް. ސަލީމް ވިދާޅުވެދެއްވަފާނަންތޯ މި ކެޕިޓަލް މާކެޓަކީ ކޮބައިކަމާ، ދެން އަޅުމެންނަށް މިކަމުގެ ތެރެއިން ލިބެން ހުރި ފުރުސަތުތަކަކީ ކޮބައިކަން؟ ޝުކުރިއްޔާ. ކެޕިޓަލް މާކެޓަކީ އަސްލު ހަމަ އެހެން މާކެޓް ފަދަ މާކެޓެއް އަސްލު، ބާޒާރެއް އަސްލު. ދެން މި ބާޒާރު ތަފާތަކީ އެތަނުން ލިބެން ހުންނަ މުދަލުގެ ތަފާތު. ދެން ކެޕިޓަލް މާކެޓޭ ބުނީމަ، ކެޕިޓަލް މާކެޓަކީ މި ވިޔަފާރި ބޭނުންވާ ފަންޑް ރޭޒް ކުރެވޭނެ ވަސީލަތްތައް އަސްލު، މި ވަސީލަތެއް އަސްލު، މި އިންތިޒާމެއް ހަމަޖެހިފަ މި އޮންނަނީ އަސްލު. ދެން ކެޕިޓަލް މާކެޓް ބެހިގެން މިވަނީ ޕްރައިމަރީ މާކެޓާ ސެކަންޑަރީ މާކެޓާ. ދެން ޕްރައިމަރީ މާކެޓަކީ މި ކުންފުނިތަކުން ވިޔަފާރި ބޭނުންވާ ފައިސާ ސީދާ އިންވެސްޓަރުންނަށް ދައުވަތު ދީގެން ހުޅުވާލައިގެން ސީދާ ކުންފުނިން ސެކިއުރިޓީސް ވިއްކުން. މިސާލަކަށް ބޮންޑް، މި ސުކޫކް، ދެން ހިއްސާ ފަދަ މި ކެޕިޓަލް މާކެޓްގެ ވަސީލަތްތައް ވިއްކުން. ދެން ސެކަންޑަރީ މާކެޓަކީ އެ ކުންފުނިތަކުން އެ ވިއްކާފައިވާ ސެކިއުރިޓީސް މި ގަނެ ވިއްކުމުގެ ހަރަކާތްތައް ހިންގުން. މި ހިސާބުން މި ފެށެނީ އަސްލު މި ސްޓޮކް އެކްސްޗޭންޖުގެ ދައުރު ނުވަތަ ހިއްސާގެ ބާޒާރުގެ ދައުރު. ދެން ހިއްސާގެ އަގަށް މި އަންނަ ބަދަލުތައް އެބަ އާދޭ. އޭތި ބޮޑަށް މި ޑިޕެންޑް ވަނީ އެކި މާކެޓުގެ އެކި އެކި ހަރަކާތްތަކާ ކުންފުނީގެ މި ނެރެމުންދާ ނަތީޖާތަކަށް ބަލާ. ކުންފުނިން ރަނގަޅު ނަތީޖާ ލިބޭ ކަމުގަ ވަނީނަމަ ހިއްސާގެ އަގު މައްޗަށް ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އަދި އެހެނިހެން ސަބަބުތައް ވެސް ހުންނާނެ ކުންފުނީގެ މެނޭޖްމަންޓަށް އަންނަ ބަދަލުތައް ވެސް އަދި އެ ގައުމެއްގެ ނުވަތަ މިސާލަކަށް ރާއްޖޭގެ އިޤްތިޞާދަށް އަންނަ ލޮޅުންތަކަކީ ވެސް މާކެޓަށް އަސަރު ކުރާނެ ކަންކަން. އަދި ދުނިޔޭގެ އެހެނިހެން ތަންތަނުގެ މިހިނގާ ހަރަކާތްތަކުން ވެސް ބާޒާރުގެ އަގުތަކަށް ބަދަލު އައުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ކަމެއް އަސްލު. ދެން ތިބޭފުޅުން އިންވެސްޓަރުންގެ ހައްގުތައް ރައްކާތެރި ކުރަން ވެސް މަސައްކަތެއް ކުރަމުން ތި ގެންދަވަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިންވެސްޓް ކުރުމުގެ ކުރިން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. ކޮބާތޯ އެ ކަންތައްތަކަކީ މައިގަނޑު ގޮތެއްގަ؟ އާދެ، އިންވެސްޓްމަންޓެއް އެއްވެސް ވައްތަރެއްގެ އިންވެސްޓްމަންޓެއް ކުރުމުގެ ކުރިން މި ބަލަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ. ދެން ބައެއް ފަހަރު މި ހުރިހާ ބޭފުޅުންނަކީ މި ފައިނޭންޝަލް ލިޓްރެސީ ނޫނީ މި ހޭލުންތެރިކަމެއް ނުހުރެދާނެ. އެހެންމަ މި އަޅުގަނޑުމެންގެ މާކެޓްގަ އިންވެސްޓް ކުރަން ބޭނުން ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ތިބޭނެ ލައިސަންސް އިންވެސްޓްމަންޓް އެޑްވައިޒަރސް ވެސް އިނގޭތޯ. އެބޭފުޅުންގެ އެޑްވައިސް ނެންގެވޭނެ. އިންވެސްޓް ކުރުމުގެ ކުރިން މި މިސާލަކަށް މާކެޓުގަ މިހާރު ހުރި ފުރުސަތުތަކަށް ބަލާއިރު، މި އަޅުގަނޑުމެން ބަލާލީމާ ކެޕިޓަލް މާކެޓް ދެއްތޯ؟ އަޅުގަނޑުމެންގެ މިހާރު މި ރާއްޖޭގެ ކެޕިޓަލް މާކެޓްގެ މެއިން މާކެޓްގެ ކުންފުނިތަކުގެ ތެރޭގަ ނުވަ ކުންފުންޏެއް މިއޮތީ ޕަބްލިކްކޮށް ލިސްޓް ކުރެވިފަ. އެހެންމަ އެ ކުންފުނިތަކުގެ ހިއްސާ މި ސެކަންޑްރީ މާކެޓުގަ މި ގަނެ ވިއްކުމުގެ މުއާމަލާތު ކުރެވޭ. އެހެންމަ މި އަނެއް އެބޭފުޅެއް މި އިންވެސްޓް ކުރައްވާ ފަރާތެއްގެ ނޮލެޖް ނެތްކަމަށް ވަންޏާ މި އިންވެސްޓްމަންޓް އެޑްވައިޒަރެއްގެ ކައިރިއަށް ގޮސް މައުލޫމާތު ހޯދުމަކީ ކުރެވިދާނެ ކަމެއް. އޭގެ އިތުރުން އިންވެސްޓް ކުރާއިރުގަ މި ބައްލަވަން ޖެހޭނެ އެމީހާގެ ރިސްކް އެޕިޓައިޓް ނޫނީ އެމީހާޔަށް ރިސްކު ތަހައްމަލް ކުރެވޭނީ ކިހާ މިންވަރަކަށްތޯ. މި ބައެއް ބޭފުޅުން ބޭނުންފުޅުވެދާނެ ވަރަށް ހައި ރިސްކް އެއްޗެއްގަ، މި ހައި ރިސްކް އިންސްޓްރޫމެންޓެއްގަ ނޫނީ ފައިނޭންޝަލް އިންސްޓްރޫމެންޓެއްގަ އިންވެސްޓް ކުރަން. އަނެއްބައި ބޭފުޅުން ބޭނުންވެދާނެ ހަމަ ވަރަށް ސްޓޭބަލް، އެއްވެސް ރިސްކެއް ނުނަގާ، ރިސްކް ފްރީ އެއްޗެއްގަ މި އެމީހާގެ ރައްކާކޮށްފަ ހުންނަ ފައިސާ އިންވެސްޓް ކޮށްފަ ބަހައްޓަން. އެހެންމަ އަބަދުވެސް ރިސްކާ ރިޓާންއާ މި ވޯކް ކުރަނީ ގޮތަށް. އެހެންމަ ހައި ރިސްކް އެއްޗަކަށް ދާ ކަމަށް ވަންޏާމު ހަމަ މި އޭގެ ރިޓާން ވެސް ހައި ވާނެ. މި ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ދެން އަޅުގަނޑު ބަލާލާނަން އަލަށް މާކެޓަށް މި އޮފާއެއް އަންނަ އިރުގަ ނޫނީ ސެކިއުރިޓީސްއެއް ދޫކުރެވޭ އިރުގަ އިންވެސްޓް ކުރުމުގެ ކުރިން ކޮންކަހަލަ ކަންތައްތަކަށްތޯ ބަލާލަން ޖެހޭނީ. އެގޮތުން މާކެޓަށް މި ކުންފުންޏެއް އަންނަ ކަމަށް ވެއްޖިޔާމު އެންމެ ފުރަތަމަ ވެސް ޕްރޮސްޕެކްޓަސްއެއް ނެރޭނެ. އެ ޕްރޮސްޕެކްޓަސްގަ ބަޔާންކޮށްފަ ހުންނާނެ ކޮން ވައްތަރެއްގެ ސެކިއުރިޓީސްއެއްތޯ، މިސާލަކަށް އެ ކުންފުނީގެ ހިއްސާތޯ ނުވަތަ އެ ކުންފުނިން ދޫކުރަނީ ސުކޫކެއްތޯ، އިސްލާމިކް ސެކިއުރިޓީ ނޫނީ އިސްލާމިކް ބޮންޑެއްތޯ ނޫނީ އެހެން ކަހަލަ ޑެޓް އިންސްޓްރޫމެންޓެއްތޯ. ދެން އެ ކުންފުންޏަކީ، ކުންފުނީގެ ފައިނޭންޝަލް ސްޓޭޓަސް، މާލީ ހާލަތު ބަޔާންކޮށްދޭ ރިޕޯޓްތައް ހިމަނާފަ ހުންނާނެ. ދެން ކުންފުނި ފާއިތުވީ އަހަރުގަ ހިނގާފަ ހުރި ގޮތް، ކުންފުނީގެ ޑައިރެކްޓަރުންނަކީ ކޮބާކަން، ކުންފުނީގެ ގަވަނަންސް ކިހިނެއްތޯ ހުރީ. އެހެންމަ މި ހުރިހާ ކަންކަމަށް ބަލާފަ އަސްލު އިންވެސްޓަރުން ނިންމަވާނީ މި ކުންފުންޏަކީ ރަނގަޅު މި ކުންފުންޏެއްތޯ އިންވެސްޓް ކުރުމަށް. އިނގޭތޯ؟ ދެން އެއާ އެއްކޮށް އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު އެބަ ފެނޭ އެކި މިހާރު އަޅުގަނޑުމެންނަކަށް މި އެބަ ފެނޭ ވަރަށް ތަފާތު ޕްރޮޑަކްޓްސްތައް ރާއްޖޭގަ ވެސް އެހެން ވަރަށް ގިނަ ބައެއް ފަހަރު ޓީވީ މި ނޫނީ ސޯޝަލް މީޑިއާގެ ވަސީލަތްތައް މެދުވެރިކޮށްގެން ވަރަށް ގިނަ ފަހަރު އެބަ ފެނޭ މި އިންވެސްޓްކޮށްގެން ވަރަށް ރަނގަޅު ނަފާ ލިބޭ ވާހަކަ ދެއްތޯ؟ އެކަމަކު މި އެ އިންވެސްޓް ކުރައްވާ ފަރާތްތަކުން ބައްލަވަން ވާނެ އެ އިންވެސްޓްމަންޓަކީ ރާއްޖޭގަ މި ރެގިއުލޭޓަރ ރަޖިސްޓްރީ ކޮށްފަ ހުރި ޕްރޮޑަކްޓެއްތޯ. އެ ވަރަށް މުހިއްމު ކަމެއް. އެ ރެގިއުލޭޓަރީ ނިޒާމުގެ ތެރެއިން ބަލައިގަންނަ އެއްޗެއްތޯ ނޫންތޯ ފުރަތަމަ. އެ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ލަނޑުވެސް ލިބިފަ އެބަހުރި ވަރަށް ގިނަ ފަރާތްތަކަށް ދެއްތޯ އެގޮތަށް މި ނުބައްލަވާ މި އިންވެސްޓް ކުރުމުގެ ސަބަބުން. އެހެންމަ ކޮންމެ މާލީ ޕްރޮޑަކްޓެއްގަ އިންވެސްޓް ކުރި ކަމުގަ ވިޔަސް އޭގަ ބައްލަވަން ޖެހޭނެ އެއީ މި ރެގިއުލޭޓަރ ހުއްދަ ދީފައިން އެއްޗެއްތޯ. ނޫނީ މި ޕްރޮސްޕެކްޓަސްއެއް ނަމަ އެ ޕްރޮސްޕެކްޓަސްއެއް ކިޔާ މި ރަނގަޅަށް އޭތި ދަނެގެން ތިބެ އިންވެސްޓް ކުރައްވަން ވާނެ. ނޫނީ އެމީހާގެ މި މާލީ ދުޅަހެޔޮކަން އެހާވަރަށް ނެތް ބޭފުޅުން ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ރެޖިސްޓަރޑް އިންވެސްޓްމަންޓް އެޑްވައިޒަރގެ ލަފާ ހޯއްދަވައިގެން އިންވެސްޓް ކުރެއްވުން. ދެން އިންވެސްޓް ކުރުމުގެ ވާހަކަ ދައްކަވާއިރު، ސަލީމް ވިދާޅުވެފާވަންތޯ މި ކެޕިޓަލް މާކެޓްގަ ހިމެނޭ މި މައިގަނޑު ވަކި ބަޔަކު އެބައުޅޭ ވަކި ފަރާތްތަކެއް އެބަ ހިމެނޭ. ކޮބާތޯ މި ކެޕިޓަލް މާކެޓްގަ ހިމެނޭ މި ސްޓޭކް ހޯލްޑަރުންނަކީ؟ ޝުކުރިއްޔާ. ކެޕިޓަލް މާކެޓްގެ ސްޓޭކް ހޯލްޑަރުންގެ އަޅުގަނޑުމެން މި މުޖުތަމަޢުގަ މި އުޅޭ ހަމަ އެންމެންނަކީ ހަމަ ސްޓޭކް ހޯލްޑަރުން. މި ކެޕިޓަލް މާކެޓް މި ހިންގަނީ މި ހުރިހާ އެންމެންގެ ބައިވެރިވުމާ އެއްކޮށް. ދެން މީގަ ފާހަގަކޮށްލަންޖެހޭ ފަރާތްތައް ތެރޭގަ އެ ވިޔަފާރިއަށް ބޭނުންވާ ފަންޑް މި ފޯރުކޮށްދޭ ފަރާތްތައް އެ އިންވެސްޓަރުން، އިންވެސްޓަރުން ތެރޭގަ މި ހިމެނެނީ އާންމު ފަރުދުންނާ ކުންފުނިތަކާ އަދި އެހެނިހެން މި ކުލަބް ޖަމިއްޔާތައް ވެސް ހަމަ ހިމެނިގެން ހިނގައިދާނެ. ދެން ފަންޑު ބޭނުންކުރާ ފަރާތް އެއީ ދެވަނަ ޕާޓީ ވެސް އެންމެ މުހިންމު އެއްބައި. ދެން ފަންޑު ބޭނުންކުރާ ފަރާތްތަކަށް މި އާންމުގޮތެއްގަ މި ވަނީ ކުންފުނިތައް، ކުންފުނީގެ ވިޔަފާރި ފުޅާކޮށް ތަރައްގީކުރުމަށް އަދި ހަމަ ސަރުކާރު ވެސް ހިމެނޭ، ސަރުކާރުގެ މި ހިންގާ ބައެއް ޕްރޮޖެކްޓްތައް ހިންގުމަށްޓަކާ އަސްލު މި ކެޕިޓަލް މާކެޓް މެދުވެރިކޮށް ފަންޑު ރެއިޒް ކުރުމަކީ ހަމަ ހިނގަމުންދާ ކަމެއް އަސްލު. ދެން އޭގެ އިތުރުން އަސްލު މި ވަރަށް މުހިންމު ދައުރެއް އަދާކުރާ ފަރާތެއް އަސްލު މި ކެޕިޓަލް މާކެޓުގެ މި ފަންޑު ހޯދުމުގެ އެކި ގޮތްގޮތުން އެހީތެރިވެދޭ ފަރާތްތައް އަސްލު. އޭގެ ތެރޭގައި މި ބުނާ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ސްޓޮކް އެކްސްޗޭންޖް އަސްލު ކޮންމެ ތަނެއްގަ ވެސް އެ ބޭނުންވާ ފަންޑު ކަންތައްތައް އިންތިޒާމް ކޮށްދިނުމުގެ އެފަރާތުގެ މުހިންމު ދައުރެއް އިންނާނެ. ދެން ހަމަ އެއާ އެއްކޮށް މި ދޫކުރާ ސެކިއުރިޓީސް މި ގެ ކަންތައްތައް ބަލަހައްޓާދޭ ފަރާތް، އަދި ހަމަ އެއާއެއްކޮށް ޕޭމަންޓް ނުވަތަ ސެޓްލްމަންޓުގެ ކަންތައްތައް ހަމަޖައްސާދޭ ފަރާތަކީ އަސްލު ސެކިއުރިޓީސް ޑިޕޮޒިޓަރީ. މި ޑިޕޮޒިޓަރީގެ މި މާކެޓުގެ މުހިންމު ދައުރެއް އަދާކުރާ ފަރާތެއް. ދެން އޭގެ އިތުރުން އަސްލު މި ގަނެ ވިއްކުމުގެ މާކެޓް ކުރުމުގަ އަސްލު ބޮޑަށް އެކި ގޮތަށް މި މެދުވެރިގެ ރޯލް އަދާކުރާ ފަރާތް އެއީ ބްރޯކަރުން އަސްލު. އަދި ހަމަ އެއާއެކު އާންތަ ދެންމެ އެ ފާހަގަކުރިހެން އަސްލު އެ އިންވެސްޓްމަންޓާ ބެހޭ ލަފާ ދިނުމާ އެ ކޮންކަހަލަ އިންވެސްޓްމަންޓެއް ކަމަށް އެކަމާ ގުޅޭ މައުލޫމާތު ފޯރުކޮށްދޭ އިންވެސްޓްމަންޓް އެޑްވައިޒަރުން އަސްލު. އެހެން ކުރުގޮތަކަށް ބަލަނީނަމަ ކެޕިޓަލް މާކެޓެއްގަ އަސްލު މި މުޖުތަމަޢު މި ތިބޭ އެންމެން ވެސް އެބަ ހިމެނޭ. އާންމު ފަރުދުން ފެށިގެން ގޮސް އަމިއްލަ، އާންމު ފަރުދުން ފެށިގެން ގޮސް ކުންފުނިތަކާ ސަރުކާރާ އަދި ހަމަ އެއާއެކު މި އަޅުގަނޑު ފާހަގަކޮށްލަންޖެހޭ އެއް ފަރާތް އަސްލު މި މާކެޓް ރެގިއުލޭޓް ކުރާ ފަރާތް. މާކެޓުގެ ހިނގާ ކަންތައްތައް އަސްލު ދަނީ ރަނގަޅު އިންތިޒާމެއްގެ ތެރެއިންތޯ ބަލަހައްޓާ އިންވެސްޓަރުން ހައްގުތައް ހިމާޔަތްކުރުމަށް ކަނޑައަޅާފަ ރެގިއުލޭޓަރ. ވަރަށް ގިނަ އަދަދެއްގެ މަސްލަހަތުވެރިން ސްޓޭކް ހޯލްޑަރުން ހިއްސާވާ ކަމެއްގެ ގޮތުގަ ކެޕިޓަލް މާކެޓް ސިފަ ކުރެވި. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންބަޔަކަށްތޯއޭ އިންވެސްޓް ކުރެވޭނީ މި ކެޕިޓަލް މާކެޓަށް؟ އަދި ތިބޭފުޅުން 20 އަހަރު ފުރިހަމަ ކުރެއްވިއިރު ކޮބާތޯ އެ މައިގަނޑު ކުރިއެރުންތަކެއް ގޮތުގަ ސިފަ ކުރައްވާނެ ކަންތައްތަކަކީ؟ މި ފަހު ސުވާލަށް ވާތީ ހަމަ ދެބަޔަށް ވެސް އަލިއަޅުވާލާ އިނގޭތޯ ކުރުކޮށް ދެބޭފުޅުން. އާދެ. މި އަޅުގަނޑުމެން އިންވެސްޓް ކުރާއިރުގަ ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް އާންމު ފަރުދުންނާ އޭގެ ތެރޭގަ ރާއްޖޭގަ އުޅުއްވާ މި ބޭރު ފަރާތްތަކަށް ވެސް އިންވެސްޓް ކުރެވޭނެ އިނގޭތޯ. އެ ކުންފުންޏަކުން ޕްރޮސްޕެކްޓަސްއެއް މި އައިޕީއޯއަކަށް ދާއިރުގަ މި ރެސްޓްރިކްޓް ކޮށްފަ ނެތިއްޔާ، މިސާލަކަށް ފޮރިނާސްއަށް ނުގަނެވޭނެ. އެހެން ނުބުނެވޭ ހާލަތެއްގަ ހަމަ ކޮންމެ ފަރާތަކަށް ވެސް ރާއްޖޭގެ ސެކިއުރިޓީސް ބާޒާރުގެ މިހާރު ހުރި އިންސްޓްރޫމެންޓްތައް ހަމަ ބައްލަވައިގަނެވޭނެ. ދެން އަޅުގަނޑުމެންގެ މި އޮތީ މެއިން މާކެޓް އަދި އެއާއެއްކޮށް އަޅުގަނޑުމެންގެ ކުދި ކުންފުނިތަކަށް މި އިންވެސްޓްމަންޓްގެ ފުރުސަތު ހޯދާދިނުމުގެ ގޮތުން ޕްރައިވެޓް ކުންފުނިތަކަށް ވެސް ރާއްޖޭގަ އެބަ މިހާރު މި މާކެޓް މެދުވެރިކޮށް ފައިނޭންސް ކުރެވޭ. އެހެންމަ މި އަޅުގަނޑުމެންގެ ޕްރައިވެޓް މާކެޓް ޕޯޓަލް، ވިޔަނަ ޕޯޓަލްއަށް މި އަންނަ ކުންފުނިތަކުން، އެ ކުންފުނިތަކަށް އަނެއް ކުރެވޭނީ ހަމައެކަނި ވިޔަނަ ޕޯޓަލްގަ ރެޖިސްޓަ ކޮށްފަވާ ފަރާތްތަކަށް. އެއީ ޕަބްލިކަށް ނޫން، އަމިއްލަ ކުންފުންޏެއް ހަމަ ޕްރައިވެޓް ކުންފުންޏެއްގެ ގޮތުގަ އޮވެ މާކެޓުން ޑެޓް ރެއިސް ކުރުން. އޭގެ ތެރޭގަ ބޮންޑާ ހިއްސާ ހިމެނޭ ގޮތަށް އިނގޭތޯ. ދެން މި ފާއިތުވި އަހަރުތަކުގެ ތެރޭގަ މި އަޅުގަނޑުމެންނަކަށް މި މާ ގިނަ މި 20 އަހަރަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ސަކްސެސް ސްޓޯރީސްތަކެއް ހަމަ އެބަހުރި ފުދޭވަރަކަށް. އެއީ ރާއްޖޭގެ މި އާބާދީ ކުޑަވުމާ އެކު ވެސް ނުވަ ކުންފުނި ރާއްޖޭގެ ސްޓޮކް މާކެޓުގަ ލިސްޓް ކުރެވިފަ އެބައިން. އެއާއެކު ޕްރައިވެޓް މާކެޓުގަ 10 ކުންފުނި މިހާރު އެބައިން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ހަމަ މި ކޮންމެ ބޭފުޅަކަށް ވެސް މި ކުންފުނިތަކުގަ އިންވެސްޓް ކުރެވޭނެ. ދެން ސެކަންޑަރީ މާކެޓުގަ އިންވެސްޓް ކުރާ ކަމަށް ވެއްޖިއްޔާމު ހަމަ އަޅުގަނޑުމެންގެ ރެޖިސްޓަރޑް ބްރޯކަރެއް މެދުވެރިކޮށް ކުރެވޭނެ. މިހާރު ލައިސަންސް ހަތަރު ބްރޯކަރޭޖް ކުންފުނި ހުންނާނެ. ދެން މި އިންވެސްޓް ކުރައްވާ ކަމަށް ވެއްޖިއްޔާމު އެ ބޭފުޅުން ނަންގަވާނެ މި ކޭވައިސީ، ނޯ ޔުއަރ ކްލައިންޓް ފޯމެއް ފިލް ކޮށްލައްވަން ޖެހޭނެ. އެހެންމަ މިހާރު ވަރަށް ފަސޭހަ، ކުރީގަ އަޅުގަނޑުމެން ވަރަށް މެނުއަލްކޮށް ކުރި މަސައްކަތްތަކެއް މިހާރު ވަރަށް ބޮޑަށް އޮޓޮމޭޓް ކުރެވިފަ. މިއޮތީ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މި ކުރިއަށް އޮތް ތަނުގަ މި ފިންގަ ޓިޕްސް އަޅުގަނޑުމެން ހަމަ މިހެން މޮބައިލް ފޯނުން އަޅުގަނޑުމެންނަށް ގަނެ ވިއްކުމުގެ މުއާމަލާތްތައް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އިނގޭތޯ. އެހެންމަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހިއްސާގެ ބާޒާރުގަ ގަނެ ވިއްކުމުގެ ފުރުސަތު އޮތީ ހަމަ ހުޅުވިފަ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަދިވެސް އެއްފަހަރު އަޅުމެންނަށް ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަނީ އަދިވެސް މިފަދަ މި މާހައުލަކުން އަޅުމެންނާ ބައްދަލުވެ މި މައުލޫމާތުތައް ހިއްސާ ކުރެވޭނެ ކަމަށް. އަދިވެސް އެއްފަހަރު ދުވަހުގެ ތަހުނިޔާ ތި ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން.